每年的11月1号跟2号，如果您抵达了中南美洲，就会发现很多国家的民众会庆祝亡灵节。台湾的观众可能会感到有一点似曾相识，因为到了亡灵节的现场，看起来会很像台湾的清明扫墓节。很多民众会到坟墓的地区去悼念自己的亲人，活着的人是跟死去的祖灵团聚在一起的。其实刚好这个节日呢，又跟西方天主教在11月初会纪念死去亡者的日子重叠，所以很多人以为说，这会不会可能是受到西方天主教信仰的影响才产生的仪式呢？但当地的原住民族人说，其实早在西班牙殖民势力在16世纪入侵美洲大陆之前，当时的阿兹特克族人每一年都会举行长达1个月的奉献死亡女神的仪式。原住民族人认为，这才是现在美洲亡灵节的由来。大批鲜花组成的图案几乎铺满整个广场，民众将祭品放置在先人的照片前，还有人点燃蜡烛。这里是墨西哥，每年11月1日和2日，从中美洲的墨西哥到南美洲的多个国家，大批民众在亡灵节期间都会举行这样的仪式，以便纪念已经去世的亲人。La gente sabe cuáles son sus raíces. Estas ofrendas vienen desde los otomíes, los matlacincas, tlahuicas.Entonces esto se sigue practicando. El Halloween es otra cosa, son disfraces, es de Estados Unidos, nada tiene que ver con las tradiciones mexicanas.这样的场景看起来也很像台湾的清明节扫墓。虽然中南美洲的亡灵节在实践上与西方民间的万圣节接近，甚至与天主教11月1日的诸圣节以及11月2日的猪灵节重叠，但是墨西哥当地有人指出，中南美洲原住民族人早在2000多年前就有纪念已去世亲人的仪式。另外，在西班牙殖民势力于16世纪入侵当地之前，当时的阿兹特克族人更会每年进行长达1个月的奉献死亡女神仪式。除了墨西哥之外，画面里看到的是秘鲁首都利马。当地民众在亡灵节期间，有人穿着整套传统服装前往埋葬先人的墓地，随着音乐跳着安第斯山脉原住民族人的剪刀舞。同时也有民众坐在坟墓旁，一边分享啤酒，一边纪念先人。对当地民众来说，亡灵节期间是和已经去世的亲人重逢的时候。Recordamos, no, que no lo recordamos, lo tenemos siempre presente en nuestro corazón, pero siempre lo venimos a ver acá, ¿no? Como que ya, y darle lo que a él le gustaba, digamos, su música y, bueno, su comida también, que ya viene más tarde, y estamos siempre tenerlo presente, no olvidarlo, ¿no?在玻利维亚，民众会特地制作这种名为 Vovas 的人形面包，纪念已经去世的亲人。同时，政府举办的亡灵节活动中，当局更展示多位已经去世的中南美洲左翼政治运动领导人的肖像。Para nosotros es una fiesta, es un encuentro con los nuestros. Van a estar, nos van a acompañar, van a comer la comida que ellos querían. Por eso hemos traído aquí están.También está Chávez en algunos de los panes, también está el comandante Che Guevara, también está Gaddafi simbolizado con una jirafa. Bueno, los compañeros toda la noche han hecho estos panes, no hemos comprado los panes. Entonces habrán las comidas también de nuestros seres queridos. 另外，在中美洲的瓜地马拉有大批民众前往扫墓。瓜地马拉亡灵节的特色之一是当地民众会在扫墓的时候放风筝。有小朋友放放这种小型风筝，另外大人们更早在好几个月前就开始合力制作这种巨型风筝。除了为了象征把亡灵送向天国之外，这种巨型风筝上面还经常写着具有政治批判意涵的内容。在海地太子港，有人把着火的树枝放入口中，另外也让火头在头皮上滚动。在亡灵节期间，当地民众进行巫毒教仪式。由于有不少海地人的祖先是在17世纪被法国的奴隶贩子从非洲卖到海地，面对来自法国以天主教徒为主的殖民者，海地人的祖先表面上顺从欧洲人的信仰，但同时将非洲传统泛灵信仰仪式和天主教仪式结合，然后发展出海地的巫毒信仰。
在整个中南美洲都在庆祝亡灵节这个属于原住民族的节日时，在海地信奉巫毒教的非洲裔民众也加入祭奠祖灵的行动。记者邱德正编译。